저기 밖에 저기서 대치를 해서 못 나가잖아. 어쭈 용기를 냈어. 용감하지. 진짜 무서워. 큰일 낸다 야. 저걸 따라다니면 하악질을 해도 그냥 하악질 안 무섭대 얘가. 그만해. 이제 너 안 무섭대잖아. 어쭈? 맞네. 어쭈? 그렇게 편하게 하는. 어쭈? 그래서 뭐 하는 거야? 네? 얘 너무 귀여워. 무슨 혼나는 애기 고양이 같지 않아? 와, 쟤는 진짜 겁이 없이 그냥 들이댄다. 선생님 그만하세요. 리리 선생님. 그만 혼내, 리리야. 근데 저 사연아 저 충전기 이제 치워야 되겠다. 제가 작은 데가